ప్రకాశం జిల్లా పొదిలి మండలం మల్లవరం గ్రామం వద్ద గాలివాన బీభత్సం సృష్టించింది. పొలిదర్శి జాతీయ రహదారిపై రోడ్డుకు ఇరువైపులా ఉన్న పెద్ద పెద్ద చిన్న చెట్లు రోడ్డుకు అడ్డంగా పడిపోయాయి. దీంతో పెద్ద ఎత్తున కిలోమీటర్ల మేర ట్రాఫిక్ నిలిచిపోయింది. దూర ప్రాంతాలను చూస్తున్న ప్రయాణికులు, వాహనదారులు తీవ్ర ఇబ్బందులు ఎదుర్కొన్నారు. అధికారులు ఎవరు స్పందించకపోవడంతో పక్క గ్రామమైన కుంచెపల్లి చెందిన రామకృష్ణ అనే యువకుడు స్వచ్ఛందంగా స్పందించి జేసీబీ సహాయంతో రోడ్డుకి అడ్డంగా పడిపోయిన చెట్లను తొలగించి ట్రాఫిక్ క్లియర్ చేశాడు. ఈ సందర్భంగా ప్రయాణికులు, వాహనదారులు అతన్ని అభినందించారు. మాది కుంచెపల్లి గ్రామం పక్కనే. మా ఊర్లో కూడా అటు వెహికల్స్ అవుతుంటే ఎందుకు వస్తున్నాయని మేము అనుకున్నాము. దాన్ని బట్టి అక్కడ అడిగితే మాకు ఇక్కడ 2 చెట్లు రోడ్డు మీద పడిపోయి ఉన్నాయి అని చెప్పి మాకు ఇన్ఫర్మేషన్ ఇవ్వటం వల్ల అటు ఊర్లోకి వచ్చిన వెహికల్స్, అందుకని మేము ఇక్కడ చేసి మేమే స్వచ్ఛందంగా ముందుకు వచ్చాము. ప్రజలు ఇబ్బంది పడుతున్నారని చెప్పేసి ముందుకు వచ్చి తొలగించడం జరిగింది. మీకు ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. రెగ్యులర్ నోటిఫికేషన్స్ కోసం బెల్ బటన్ని ప్రెస్ చేయండి.